안녕하세요. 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 참 아쉽게도 오늘 여러분들과 놀 수가 없어요. 카메라 내리고 놀래요? 네. 아니요. 누가 하셨죠? 그래도 주어진 일주일 또 알차게 쓰시려면 그러니까요. 참. 뭐 찍고 나서 집에 가서 후회하시겠죠. 아유 이렇게 찍을 바에 그냥 놀걸. 아 흔들리고. 네. 제가 이렇게 자꾸 잡소리 한다고 소문이 나가지고. 진짜 형 저는 힘들더라. 근데 네가 더 심하더라고. 근데 저는 사실 관객분들 정말 사랑하거든요. 귀한 돈, 귀한 시간 내셔서 오셨는데 제가 관객분들 잡소리 할 리가 없죠. 여러분들 오해를 풀어주시고요. 이 영상을 통해서 꼭 풀어줬으면 좋겠습니다. 굳이 영상 찍을. 제가 민수가 그렇다는 것은 알고 있어요. 와. 익히 들었습니다. 소문으로. 네, 저는 더 유명해. 전 천사예요. 네, 보이시죠? 네. 네, 차가운 천사요. 여기서 두 분을 모시고 하는 네. 앵콜입니다. 그래서 오늘은 여러분들 이제 영업을 좀 많이 해오시라고 네, 이렇게 좀 찍을 수 있는 기회를 마련했습니다. 많이 해오시겠죠? 네네네. 여러분들 믿고 한번 연습하기 좋고. 네 저희 좀 열심히 앵콜 불러볼게요. 네 같이 하실 분들은 하면 안 되겠다. 이거 마이크 들어가거든요. 근데 그냥 하는 것도 그분의 자유 아닐까요? 맞아요. 굉장히 야. 현장감 있고 좋을 것 같은데. 이 자유극장이니까. 그리고 죽음에도 자유가 있듯이 죽음의 자유. 그렇죠. 자유극장이니까 자유로 한번 가시죠. 네. 한번 가볼까요, 여러분들? 소리 한번 질러보자. 소리 질러! 할게요. 네, 좋은데? 석정석으로 기타를 잡고 어색한 리듬에 맞춰 내 목소리를 가다듬고 배웠던 코드를 눌러 두꺼운 줄이 떨려 손가락을 울리는 이 느낌이 좋아. 여러분들이 불러야 되는 파트예요. 우린 어떤 노래를 불러야 할까? 어떤 노래가 마음을 움직일 수 있을까? 어떤 노래가 절망을 희망으로 바꿀 수 있을까? 대사 안 하세요? 왜? 누가 한 번 들었어? 안 네. 들었어. 누가 누가 들었어? 했어? 완벽했어. 안 들려가지고 네, 했어. 괜찮아. 이분이 들으셨네요. 죄송합니다. 자, 해볼까요? 고! 네. 처음에 각자 다른 소리를 내던 악기들이 하나의 소리로 그래. 우리의 소리가 하나가 될 수 있게 시간을 맞춰갈게. 순간의 하모니 순간의 기적 이게 우리의 음악. 우리 어떤 노래를 불러야 할까? 어떤 노래가 마음을 움직일 수 있을까? 어떤 노래가 절망을 희망으로 바꿀 수 있을까? 와, 관객분들 내적으로 노래 너무 많이 불러주지 않아? 안 불러주는 거 안 부르신 것 같은데? 아니, 좀 이거 부르고 이거 오빠 따라하시는 분 있더라. 이거야 맞아 마음으로 즐겨주시는 거 잘 알고 있어요. 여기는 여러분들이 부르르 같이 해주시는 구간이에요. 이거 아시겠죠? 아시죠? 저는 분명히 말씀드렸습니다. 다음 시간에 부탁드릴게요. 이제 알겠습니다. 네. 넘어갈게요. 음악이 우리의 시간을 바꿔 우리의 마음이 담긴 가사가 우리를 바꿔놓고 있어. 노래로 만들어진 이 순간이 너와 나. 나와 그리고 우리를 다시 바꾸게 해. 내 세상이 변해 하얗게 변해가. 음악이 우리를 변화시킨 것처럼 다른 관객들도 이 영상을 보고 연습해보면 바뀔 수 있지 않을까? 어떻게? 우리처럼 함께 영상 보고 노래를 따서 연습하고 노래를 하다 보면 2명이 3명이 되고 4명이 되고 10,000명이 되고 매진이 되고 그렇게 되겠네. 그렇지! 시간이 좀 걸릴 수도 있겠지만 여러분들이 영업을 잘 해오시면 가능하지 않을까요? 오늘 보내면 할 수 있을
전체들의 발라 완벽하게 디자인된 세상에 예상치 못한 바이러스 나는 더 하늘로 날아올라 흔들리는 두 손으로 서로의 소리를 잡아 시스템대로 준비할 수 있다고 너희의 악몽 변경의 시작 추락하는 날개를 펴 하늘로 날아올라 두 손으로 서로의 소리를 잡아 이 손으로 만들어 이 멋지게로 외쳐 세상을 새롭게 열어 자, 소리 질러! 카메라 들고서 소리 질러! 뭐라고요? 감사합니다. 누구야? 그냥 가야겠다. 누구야? 누구셔, 근데 아까부터? 감사합니다. 예. 자, 여러분들, 자, 이제 영어 해오실 수 있겠죠? 여러분들 연습을 해오셔야 돼요. 아시겠죠? 네. 사랑합니다. 저 진짜 여러분들 너무 사랑해요. 저는 강요하지 않아요. 아시죠? 저는 뭘 하지 않아요. 여러분들을 정말 소중히 사랑합니다. 아시겠죠? 네. 네. 자, 이 다음 곡은 이제 깨어나라는 곡이에요. 네, 그 공연 보시다가 조시는 분들 계시잖아요. 한 중간쯤 오면 이제 깨어나시라고. 네, 그러지 않습니다. 여러분들 안 조시는 거 다 봤습니다. 너무 재밌게 보시고 안 했고, 네, 우리가 진짜 인간이란 무엇인가? 인간이 되기 위해서 깨어나자 이런 음악입니다. 아시겠죠? 말이 너무 많아요? 감사합니다. 사랑해요. 네, 우리 민수 어디 갔어, 근데? 뭐하고 어디 있어요? 뭐하니? 진짜 잘 보여. 우리 노래해야 될 거 아니야. 영업해야 돼요. 빨리. 맞다. 저 너무 처음 첫 경험 너무 신기했어. 자, 오페라 글라스. 자, 가볼게요. 오페라 글래스? 나도 해보고 싶다. 진짜 잘 보여. 저 한번. 네, 잠깐. 뭐지? 깨어나. 깨어나. 웨이크업. 자, 우리 이 연주를 보여드려도 사실. 여러분 사실 연주하는 게 잘 안 느껴지신다면서요? 그죠? 저희 진짜 라이브 하고 있는데. 억울하네. 아로니의 공 한번 갈게요. 손톱 하얗게 다 까져가면서 하고 있는데. 여기 다 찍어 보여? 해줄 수 있는데 이게 노래를- MR과 이 시스템적인 문제로 잘 안 들리나 봐요. 이게 노래를 부를 수가 없어요. 일단 악기를 치면. 맞아. 이거 어떻게 할까요? 이렇게? 이렇게 잡아주시면 잡아주실 겁니다. 이렇게 불러요? 이렇게? 일단 치면서 네. 노래하시죠. 네? 그거는 조금 이따가. 그 스콜도 있고. 아니야. 보여줘. 뭐 하는 거야 지금? 소중한 관객들한테 지금 뭐 하는 거야? 기타 들어 빨리 지금. 기타 들어. 지금 당장 들어 빨리. 이게 지금 사진만 찍는 거지 지금은. 자 여러분들. 잠깐만요. 뭐 마이크 어떡하냐? 마이크 한 명 세워. 스탠드 마이크 잘. 감독님 잠깐 바닥에 잠깐 저네. 준비됐습니다. 전 준비됐어요. 스탠드 마이크 하나밖에 없어요. 여기 같이 불러 이렇게? 아니요. 일단 사진을 찍으시죠. 자 그래. 가운데로 자, 보여주세요. 포토 타임을 갖겠습니다. 아니 갑자기 관객분이 원하신다잖아. 자, 찍을게요. 자, 이쪽부터. 자, 하나, 둘, 셋. 자, 가운데. 하나, 둘, 셋. 자, 이쪽. 자, 하나, 둘, 셋. 마음에 드시는 거 찍으셨나요? 부족해요? 자, 노래 시작하시죠. 데리고 갈게요. 자, 인페르노 전체. 뭐야? 우리 노래를 퍼뜨리는 거야. 가능하면 다시 가능하면.